އައްސަލާމު ޢަލައިކުމް. މަދިރީ ޒަރީޢާއިން ފެތުރޭ ބަލިތައް ރާއްޖޭގަ މިހާރު ދަނީ ގިނަވަމުން. ޑެންގީ ހުމަކީ މި ވައިރަސްއަކުން ޖެހޭ ބައްޔެއް. މި ބަލި މި ޖެހެނީ އޭޑިސް މަދިރި މި ފަތުރަނީ. ދެން މި ހުމުގަ ވާގޮތަކީ ގައިގަ ރިއްސުމާ، ބޮލުގަ ރިއްސުމާ، އަދި އޭގެ އިތުރުން ބައެއް ކަހަލަ ނުރައްކާތެރި އަލާމާތްތަކެއް މީގަ ފެނިގެންދޭ. ނުރައްކާތެރިކަން މި ފެންނަނީ މައިގަނޑު ގޮތެއްގަ ބްލަޑް ޕްރެޝަރ ދަށްވުމާ، އަދި އޭގެ އިތުރުން ލޭ އައުން ކަހަލަ ކަންތައްތައް ދިމާވެގެން ފުރާނައަށް ނުރައްކާވަނީ. ޑެންގީ ހުމަކީ އެއީ ހުރިހާ ފުރާވަރެއްގެ މީހުންނަށް ހަމަ ޖެހިދާނެ ބައްޔެއް. މި މިދެންނެވީ ހަމަ އަލަށް އުފަންވާ ކުއްޖަކަށް ވެސް މި ބަލި ޖެހިދާނެ، ހަމަ އޭގެ އިތުރުން ކިތަންމެ ދުވަސްވީ މީހަކަށް ވެސް މި ބަލި ޖެހިދާނެ. ޑެންގީއަކީ ފުރާނަ ނުރައްކާތެރި ބައްޔެއް، އަދި މީހުން ނިޔާވެސްވާ ބައްޔެއް. ޑެންގީގެ ހުމުގަ ވާގޮތަކީ ހުމަށްވުރެ ބޮޑަށް އެ ހުން މަޑުވަމުން ދާއިރު، ހުން މަޑުވުމަށްފަހުގަ އޭނަ ފުރަތަމަ 24 ގަޑިއިރު ނޫނީ 48 ގަޑިއިރުގަ ބޮޑަށް މި އަލާމާތްތައް ނޫނީ ފުރާނަ ނުރައްކާތެރި އަލާމާތްތައް ބޮޑަށް ފެންނާނެ. އެގޮތުން ބްލަޑް ޕްރެޝަރ ދަށްވުމާ އަދި ލޭ އައުމުގެ އަލާމާތްތައް އެއްވެސް ކަހަލަ މި ދެ ކަމަށް އަލާމާތްތައް ފެންނަންޏާ ވީހާވެސް އަވަހަކަށް ފަރުވާ ކުރުން މީ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. ޑެންގީ މައިގަނޑު ފަރުވާއަކީ ދިޔާ އެއްޗެހި. އެހެންވީމަ ދިޔާ އެއްޗެހި ބޭނުންކޮށް ފެން މަދުނުވެ ވޭތޯ ބެލުން މީގެ މައިގަނޑު ކަމަކީ. ދެން އޭގެ އިތުރުން ހުމަށް ބޭނުންކުރެވޭ ހަމައެކަނި ޕެރަސިޓަމޯލް، އިތުރު ބޭސްތައް ބޭނުމެއް ނުކުރެވޭނެ. އޭގެ ސަބަބުން ބައެއް ފަހަރަށް ލޭ އައުން ކަހަލަ ކަންތައް ދިމާވާތީވެ. އޭގެ އިތުރު އަރާމުކުރުން ވަރަށް މުހިއްމުވާނެ. އަދި ނުރައްކާތެރި އަލާމާތްތައް ދެނެގަނެ އެ އަލާމާތްތަކެއް ފެންނަ ކަމަށް ވަންޏާ ވީހާވެސް އަވަހަކަށް ފަރުވާ ހޯދުން އެއީ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. ޗިކަންގުންޔާއަކީ ވެސް ވައިރަސްއަކުން ޖެހޭ ބައްޔެއް. މި ބަލީގަ ބޮޑަށް މި ފެންނަނީ ހުން އައުމުގެ އިތުރަށް ގައިގަ ރިއްސުން، ހުޅުހުޅުތަކުގަ ރިއްސުން. ދެން މީ ތަންކޮޅެއް ދިގުލާދާ ބައްޔެއް. ޗިކަންގުންޔާގެ މައިގަނޑު ގޮތެއްގަ ހުންނަ ހުމުގެ އިތުރަށް ގައިގަ ރިއްސުމާ އަދި ހުޅުހުޅުގަ ރިއްސުން، އޭގެ އިތުރުން ހުޅުހުޅު ދުޅަވުމާ ރަތްވުން ވެސް މީގަ ހިމެނޭ. މީ ތަންކޮޅެއް ދިގުކޮށް އަލާމާތްތައް ފެންނަ ބައްޔެއް. މިގޮތުން ބައެއް ފަހަރަށް ހަފްތާއަކަށް ވުރެ ގިނަ ނޫނީ މަސް، 2 މަސް 3 މަހަށް ވުރެ ވެސް ގިނަ ދުވަހަށް މި އަލާމާތްތައް ފެނިގެން ހިނގާދާނެ. ޗިކަންގުންޔާގެ ވަރަށް މަދު ފަހަރަކު ނޫނީ ފުރާނަ ނުރައްކާތެރި ނުވޭ. ޗިކަންގުންޔާގެ މައިގަނޑު ގޮތެއްގަ މި ފުރާނަ ނުރައްކާތެރިވަނީ، ނުރައްކާތެރި ވެދާނެ ފަރާތްތައް. މިސާލަކަށް ދަންނަވަންޏާ އެންމެ ތުއްތު ކުދިންނާ ދުވަސްވީ ފަރާތްތަކާ އަދި މާބަނޑު މީހުންނާ ތެލެސީމިއާ ފަދަ ލޭގެ ބަލިތައް ހުންނަ ފަރާތްތަކާ ނޫނިޔާމު އިތުރު ބަލިތައް ހުންނަ ފަރާތްތައް. މިސާލަކަށް ހިތުގެ ބަލިތައް ނޫނިޔާމު ކިޑްނީގެ ބަލިތައް ހުންނަ ފަރާތްތައް. ޗިކަންގުންޔާގެ ވެސް މައިގަނޑު ރައްކާތެރިކަމަކީ މަދިރިން ރައްކާތެރިވުން. އޭގެ ފަރުވާއަކީ ހަމަ ހުމަށްވެސް ހަމަ ދިޔާ އެއްޗެހި ބޭނުންކުރުން. ދެން މީގެ ތަދު އަންނާތީވެ ތަދަށް ބޭސް ބޭނުންކުރުން އެއީ ވަރަށް މުހިންމު ކަމެއް. އޭގެ އިތުރުން ފިޒިއޯތެރަޕީ ވެސް މީގެ ބޭނުން ކުރެވޭ. މަދިރިއަކީ ބިސް އަޅާގެން ވިހާ އުފަންވާ އެއްޗެއް. އެހެންވީމަ އެގޮތުން ފުރަތަމަ ކަމަކީ އެއީ މަދިރި ބިސް އަޅާނެ ތަންތަން ނައްތާލުން. އެހެންވީމަ އެގޮތުން ބައެއް ފެންތައް ހުންނަ ނައްތާ ލެވޭނެ، އަދި ބައެއް ފެންތަކީ ނައްތާ ނުލެވޭނެ އެއްޗެހި. ނައްތާ ލެވޭ ނޫނީ ފެން ހަރުލާ ތަންތަން ނައްތާލެވެންޏާ ހަމަ ނައްތާލުން އެންމެ ރަނގަޅީ އެ ފެން އެއްގޮތަށް ހަރުލާ ގޮތަށް އެއްޗެހި ބެހެއްޓުން. އަނެއްކަމަކީ ބައެއް ކަހަލަ ފެންގަނޑުތަކަކީ އެއީ ނައްތާ ނުލެވޭނެ ފެންގަނޑުތައް. އެހެންވީމަ އެކަހަލަ ފެންގަނޑުތަކަށް ބޮޑަށް ބޭނުންކުރަން ޖެހޭނީ ފަނި މަދިރި ބިސް ނޫނީ އޭގެ ޅަފަތުގަ ހުންނަ ބިސްތައް ނޫނީ ފަނިތައް ނައްތާލެވޭނެ ކަހަލަ ކެމިކަލް އޭގެ ބޭނުންކުރަން ޖެހޭނީ. ކްލޮރިންއަކުން އާންމުގޮތެއްގަ މަދިރި ފަނި މަރެއް ނުވާނެ. ދެން އޭގެ އިތުރުން މަދިރި ފަނި އުފެދުމަށް ފަހުގަ ދެން އެ މަދިރިއަށް ވުމަށް ފަހުގަ ދެން އޭތި އެ ހެފުން މި ދުރުކުރަން މި ޖެހެނީ. މަދިރި ހެފުމާ ދުރުވުން. ނޫނީ ހަމަ މަދިރި ނައްތާލުމަށްޓަކާ ބައެއް ފަހަރު ބޭނުންކުރާ އެކި އެކި ކެމިކަލްތައް މި ބޭނުންކުރަނީ މަދިރި ނައްތާލުމަށްޓަކާ. ދެން މީގެ ވަރަށް މުހިންމު ކަމެއް މީ ބައެއް ފަހަރަށް މަދިރި ބިސް އެޅުމަށް ފަހުގަ އެ ބިސްތައް އާންމުގޮތެއްގަ ހުންނާނެ އެ އަޅާ އެއްޗެއްގެ މަތީ ފަށަލާގަ، އެ ފެން ފަށަލާގަ މި ހުންނަނީ. އެހެންވީމަ ފެން ހަރުލާފަ ހުންނަ ތަނެއްގަ ފެން އޮއްސާލުމަށް ފަހުގަ ވެސް އޭތި ހިކުމަށް ފަހުގަ މި ކުރީގަ ހުރި ބިސްތައް ވަރަށް ގިނަ ފަހަރަށް 6 މަހާ 12 މަހާ ދޭތެރޭގަ ހުންނާނެ. އެ ބިސްތައް އެ މަޑުކުރަނީ އަނެއްކާވެސް ފެން އެހެން އެޅެންދެން. އެ ފެން އަނެއްކާވެސް އެޅުނީމަ އެ ބިސްތައް މަދިރި ފަންޏަށް ވެ އޭގެ ފަހުން މަދިރިއަށް ބަދަލުވެގެން ދާނެ. އެހެންވީމަ މީގެ ވަރަށް މުހިންމު ކަމެއް މީ އެ މަދިރި އުފެދޭ ނޫނީ ބިސް އަޅާފަ ހުންނަ ތަންތަނުގެ ކޮންޓެއިނަރތައް އުކާލާއިރުގަ ވެސް އެ ރަނގަޅަށް ސާފުކޮށްލުމަށް ފަހުގަ ބެހެއްޓުން. އެހެން ނޫނީ ވާގޮތަކީ އެ ބިސްތައް ހަރުލާފަ މި އެބަ ހުރޭ. އަނެއްކާވެސް ފެން ލިބެންދެން. އެ ފެން ލިބިއްޖެ ކަމަށް ވަންޏާ އަނެއްކާވެސް ހަމަ ހަފްތާއެއްގެ ތެރޭގަ މަދިރިއަށް ވުން އެކަށީގެންވޭ. މަދިރިން ރައްކާތެރިވުމަށްޓަކާ އެއްގޮތަކީ އެއީ މަދިރި ގޭތެރެއަށް ނުވަންނާނެ ގޮތްތައް ހެދުން. އެގޮތުން މި ބޭނުންކުރަނީ ނެޓްތައް. ނޫނިއްޔާމު ކުޑަދޮރުތައް ބަންދުކުރުން، ނޫނީ މަދިރި ވަންނާ ތަންތަން ބަންދުކޮށްފަ ބެހެއްޓުން. ދެން އެ އުޅޭ މަދިރިތަކެއް ހިފުމަށްޓަކާ، ހިފުމުން ދުރުކުރުމަށްޓަކާ ދިގުކޮށް ހެދުން ލުން، ނޫނިއްޔާމު އެ މަދިރި ޖައްސާނެ ގޮތް ނޫނީ މަދިރި ދުރުކުރުމަށްޓަކާ އެބަ ބޭނުންކުރެވޭ ބައެއް ފަހަރު ލޯޝަން، މަދިރި ލޯޝަން ނޫނިއްޔާމު ސްޓިކާ ވެސް ބޭނުންކުރެވޭނެ. މައިގަނޑު ގޮތެއްގަ މިވަނީ ތިން ވައްތަރެއްގެ މަދިރި. އޭގެން ފަތުރާ ބައިވަރު ބަލިތައް އެބަހުރި، ވަރަށް ނުރައްކާތެރި ބަލިތަކެއް. ރާއްޖޭގެ ވަނީ މީގެ ތެރެއިން އެއްވައްތަރުގެ މަދިރި މުޅި ނައްތާލެވި ކޮންޓްރޯލް ކުރެވިފަ. ހަމަ އެގޮތުން ކާބަފައިން ކުރި މަސައްކަތާ އެއްގޮތަށް އަޅުގަނޑުމެން ވެސް މިހާރު އެބަ ޖެހޭ ކަންނޭނގެ މިހާރު މިއުޅޭ މަދިރިތައް ވެސް ނައްތާލެވޭތޯ މަސައްކަތް ކުރަން. އެހެންވީމަ އެގޮތުން ކިއުލެކްސްއާ އަދި އެއިޑީސް އެ ދެ ވައްތަރު އެބަ ޖެހޭ ނައްތާލެވޭތޯ ބަލަން. އެހެންވީމަ އެގޮތުން މި ފެތުރެމުންދާ ނުރައްކާތެރި ބަލިތަކުން ރައްކާތެރިވެވޭނީ އާއްމު ރައްޔިތުންނާ އަދި ސަރުކާރާ އަދި ޖަމްޢިއްޔާތަކުން ވެސް ގުޅިގެން ކުރާ މަސައްކަތްތަކުގެ ސަބަބުން އެ މަދިރިތައް ކޮންޓްރޯލް ކުރެވިގެން. އަޅުގަނޑުގެ ޔަގީން ކުރެވޭ ކަމަކީ، މަސައްކަތެއް ކުރެވިއްޖެ ކަމަށްވަންޏާ މީވެސް ހަމަ ކާމިޔާބުކަމާއެކު ކުރެވިދާނެ މަސައްކަތެކޭ.